దగ్గుమందుకు 24 మంది చిన్నారులు బలి కావడానికి ఫార్మా కంపెనీల నిర్లక్ష్యమే కారణంగా కనిపిస్తోంది. మందుల తయారీ నుంచి మార్కెట్లోకి విడుదల చేసే వరకు ప్రతి దశలోనూ ఖచ్చితంగా పాటించాల్సిన నిబంధనలు ఉంటాయి. వీటిని ఒక్క రాష్ట్రం కూడా పాటించడం లేదని తెలుస్తోంది. ద సెంట్రల్ డ్రగ్స్ స్టాండర్డ్ కంట్రోల్ ఆర్గనైజేషన్ జారీ చేసే మార్గదర్శకాలను పాటించకపోవడం వల్ల కల్తీ దగ్గు మందులు ఉత్పత్తి అవుతున్నాయి. టెస్టింగ్, ఇన్స్పెక్షన్, ఆడిటింగ్ వంటి ప్రోటోకాల్స్ ను పాటించడం లేదని కేంద్ర ప్రభుత్వం గుర్తించింది. దగ్గుమందు తయారీ కంపెనీల జాబితాను తక్షణం తమకు పంపించాలని అన్ని రాష్ట్రాలకు, కేంద్ర పాలిత ప్రాంతాలను సెంట్రల్ డ్రగ్స్ స్టాండర్డ్ కంట్రోల్ ఆర్గనైజేషన్ ఆదేశించింది. మరోవైపు మధ్యప్రదేశ్, రాజస్థాన్లలో దగ్గుమందు మరణాలపై సిబిఐ విచారణకు ఆదేశించాలన్న పిటిషన్ను సుప్రీంకోర్టు తిరస్కరించింది.